야, 이거 진짜 괜찮은 차량용 선풍기 하나 찾았어. 앞뒤 설치가 가능해서 특히 뒷좌석에 사람 태우는 분들한테 완전 추천이야. 딱 보면 디자인이 깔끔해서 기존에 나와 있는 덩치 큰 팬들이랑은 비교도 안 돼. 앞좌석 뒷면에 딱 붙는 구조라서 차 내부 인테리어 해치지도 않고 티도 잘 안 나. 뒷좌석에서 덥다고 할 때 앞좌석 에어컨 3개 틀 필요 없이 그냥 이거 하나 켜주면 끝. 바람 방향도 위아래 좌우로 조절되고 풍속도 3단계 약, 중, 강원하는 대로 바꿀 수 있어. 뒷좌석에 에어컨 송풍구 없는 차나 있어도 바람이 약해서 애매한 경우에도 딱이야. 진짜 왜 진작 이런 거 안 샀지? 싶은 제품이더라.